އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު މިގަޑީގަ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ދާލު އަތޮޅަށް ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ބަނޑިދޫގަ ގާއިމްކުރާ އައިސް ޕްލާންޓުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولا تجعل يدك مغلولة إلى عنقك ولا تبسطها كل البسط فتقعد ملوما محسورا. إن ربك يبسط الرزق لمن يشاء ويقدر إنه كان بعباده خبيرا بصيرا. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ތަންމައްޗެއް ކަމުގަ ބިންލައްވާ، އެތަނުގަ ދިރިއުޅޭނެ މަގުތައް ދެއްކެވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ޞަލަވާތާ ސަލާމުން ވެދުން ކުރަނީ ނިޢުމަތްތަކަށް ޝުކުރުވެރިވުމުގެ ފުރިހަމަ މިސާލުން މިސާލު ދެއްކެވި މާތް ސާހިބާ މިއުއްމަތުގެ ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލު ކުރައްވާށި. ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އަރިހުގަ ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، މުއައްސަސާތަކުގެ އިސްވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މި އުފާވެރި ރަސްމިއްޔާތަކީ ބަނޑިދޫގަ ޤާއިމްކުރާ އައިސް ޕްލާންޓްގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. މި ޤާއިމްކުރެވޭ އައިސް ޕްލާންޓްގެ ސަބަބުން ރަށުގެ ހުރިހާ ރައްޔިތުންނަށް ސީދާ ގޮތުންނާ ނުސީދާ ގޮތުން މަންފާ ކުރާނެކަން ގައިމު. މިކަން ބަނޑިދޫގެ ރައްޔިތުން ބަލައިގަންނަނީ ޝުކުރުވެރި ހިތަކުން. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މިހާ ހިސާބުން ދެން އޮންނާނީ އައިސް ޕްލާންޓްގެ ބިންގާ އަޅުއްވާ ދެއްވުން. އައިސް ޕްލާންޓްގެ ބިންގާ އަޅުއްވާ ދެއްވާނީ މަސްވެރިކަމާ ކަނޑުގެ ވަސީލަތްތަކާ ބެހޭ ވުޒާރާގެ ޢިއްޒަތްތެރި ވަޒީރު އަޙްމަދު ޝިޔާމް. އަރިހުގަ މިފްކޯގެ ސީއީއޯ ޑޮކްޓަރ ވިޓާލީ ލުބިމޯވް އަދި ބަނޑިދޫ ކައުންސިލްގެ ރައީސް ބައިވެރިވެ ވަޑައިގަތުމަށް ދަޢުވަތު އަރުވަން. ޢިއްޒަތްތެރި ވަޒީރު. ޝުކުރިއްޔާ ވަޒީރު، ސީއީއޯ ޑޮކްޓަރ ވިޓާލީ އަދި ކައުންސިލްގެ ރައީސް. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި ދެންމެ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ދާލު ބަނޑިދޫގެ އައިސް ޕްލާންޓު ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. ބިންގާ އަޅުއްވާ ދެއްވީ މަސްވެރިކަމާ ކަނޑުގެ ވަސީލަތްތަކާ ބެހޭ ވަޒީރު އަޙްމަދު ޝިޔާމް އަދި މިފްކޯގެ ސީއީއޯ ބަނޑިދޫ ކައުންސިލްގެ ރައީސް. އާދެ، މި ގާއިމްކުރާ އައިސް ޕްލާންޓުގެ ސަބަބުން މި ސަރަހައްދުގެ މަސްވެރިންނަށް ޚާއްޞަ ގޮތެއްގަ ބަނޑިދޫގެ މަސްވެރިންނަށް މަންފާތަކެއް ކުރާނެ. އަދި ދުރަށް ދުއްވައިގެން އައިސް ހޯދުމުގެ ބަދަލުގަ ރަށުގެ އޮޑިދޯނި ފަހަރަށް އައިސް ލިބުމުގެ ފުރުސަތު ފަހިވެގެން ދާނެ ކަން ފާހަގަކޮށްލެވޭ. އަދި އައިސް ޕްލާންޓްތައް ގާއިމްކުރުމުގެ އިތުރުން އާރްއެސްޑަބްލިއު މަޝްރޫއެއް ވެސް ސަރުކާރުން ކުރިއަށް ގެންދަވާ. އެއީ އޮޑިދޯނި ފަހަރުގަ މަސް ފިނިކުރެވޭނެ ނިޒާމް ގާއިމްކުރުން. މިކަމުގަ ލުއި ގޮތްތަކެއް، ފަހި ފުރުސަތުތަކެއް އަދި ފައިސާ ލިބޭނެ ފަހި ގޮތްތަކެއް ހޯދާދީފައިވާއިރު، ވަރަށް ގިނަ ދޯނިތަކުގަ މިހާރު އާރްއެސްޑަބްލިއު ޕްރެކްޓިސް ކުރުން ނުވަތަ ތަޖުރިބާ ކުރަމުން އަންނަކަން ފާހަގަކޮށްލެވޭ. ސަރުކާރުން ބާރުއަޅަނީ އެ މަޝްރޫއު ކުރިއަށް ގެންދިއުމަށް. އަދި ކުރިއަށް އޮތީ ރައީސުލްޖުމްހޫރިއްޔާ މިރަށުގެ ކައުންސިލާ، ޑަބްލިއުޑީސީ އަދި މުއައްސަސާތަކުގެ އިސްވެރިންނާ ބައްދަލުކުރެއްވުން، އެއަށްފަހު މިރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން ވެސް ކުރިއަށް ގެންދަވާނެ. ރައްޔިތުންނާ ބައްދަލުކުރުމުގެ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނެ ވާހަކަ ދަންނަވަމުން، އެ ރަސްމިއްޔާތަށް ދައުވަތު އަރުވަމުން، މިވަގުތުގެ މި ކަވަރޭޖް ނިންމާލާފަ ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް.